Hello， 大家好，我是小慧武。不知道大家仲记唔记得喺上个月我同 Andrew 搞嘅一个分享会，就叫做机不可失分享会。不知道大家嗰日有冇嚟咧？冇嚟嘅朋友咧，可以睇翻我哋而家嘅少少嘅片段。呢次分享會其實很開心的，因為真的可以跟很多朋友分享到我的故事，希望我的故事能夠祝福到大家，能夠給大家少少的正能量，繼續去行你們所想行的道路。其實在接下來，因為上次反應太激烈的關係，很多人反應我不得閒來不了，接下來會加開一場，這個有另一個主題，這個叫勇者無懼分享會，即是勇者無懼，再下就是勇者，再下就是無懼。好啦，咁呢次咧，分享嘅內容咧都會同上次有少少唔同嘅，咁但係都大同小異啦咁樣。所以上次冇嚟到嘅朋友唔需要擔心，上次去旅行嘅各位觀眾亦都唔需要擔心，今次可以再次報名，再次參加，咁亦都係同上次一樣啦。我哋地點都喺元朗錦光堂呢個地方嘅。咁至於詳情咧，我就交俾 Andrew 繼續講啦。咁大家想報名，下面有條 link 可以報名嘅。Hello， 大家好，我是 Angel 啊。上一次的报道会相当之成功，同埋非常之感人啊。有见及此，我哋将会 encore。2015年的8月22日啊，下午3:30在呢个神召会元朗锦光堂进行啦。咁大家有兴趣记得 click 翻呢个 description 里边嗰条 link 咧去报名啦，填翻你嘅个人资料，我哋嘅工作人员会联络你，咁就会话俾你听咧个集合地点喺边啦。勇者无惧报道会8月22日约定你。